국민의 세금을 펑펑 쓰고도 그 사형사형내역을 밝히지 않고 있습니다. 정권을 탈취하기 전부터 거짓말은 일상권이 입만 내면 거짓말투성이입니다. 세살벌은 여든까지 간다는 말이 맞는 말입니다. 이렇게 거짓말을 밥먹듯이 하는 이 문재인 정권에게 딱 맞는 노래가 있습니다. 여러분 김추자씨의 거짓말이야 라는 노래 아시죠? 거짓말이야 부분만 같이 해보겠습니다. 거짓말이야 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 세월호도 거짓말 5.18도 거짓말 행진호도 거짓말 판타검사 거짓말 황석재판 거짓말 천불혁명 거짓말 거짓말 청년 취업 거짓말 문재인도 거짓말 김정숙도 거짓말 거짓말이야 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 거짓말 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 거짓말